สวัสดีครับ คุณแม่เล็ก สวัสดีครับ สวัสดีค่ะ แม่เล็ก สวัสดีค่ะ สวัสดีค่ะ ครับ โอ้ย คุณแม่เล็กครับ เอามือลงครับ คุณแม่ มือลงครับ ฝันดีเด้อครับ เอฟซีเนาะครับเนาะ ค่ะ ฝันแนวใดครับ คุณแม่เว้าสู่ฟังหน่อยครับ เอา 82 เด้อ งวดนี้ 82 ซ้ำบ่ ค่ะ โอ้ย มาโลดบอกเลขโลดเด้อครับ เอฟซี 82 เอาที่ทีมงานจดไว้ก่อน สามตัวมีบ่ครับ เดี๋ยวสามตัวเอาไว้ก่อนคุณแม่ สามตัวไว้ก่อน เดี๋ยวฟังเรื่องราวก่อนครับว่า 82 นี่เอามาแต่ไสครับ ฝันเขาเอาปลามาให้ ปลามาให้ ไผเอาปลามาให้ครับ ผู้หญิง ผู้หญิง โอ้ย ครับ ผู้หญิงทางไหนล่ะคือดีแท้ เอาปลามาให้ จัก เขาเอามาให้แล้วก็ฮู้เมือเท่านี้ ก็ฮู้เมือเลย โอ้ย จังไหนจังแปลเป็น 82 เขาบอกบ่ครับ เขาบ่บอก แต่ว่าเขาเอาปลามาให้ ปลากับน้ำแปด ครับ เลข 2 มาแต่ไสครับบาดนี้ กับผู้หญิงผู้นั้นเอาปลามาให้ยาย ครับ ยายก็คิดว่ามันเป็น 82 คิดว่ามันเป็น 82 งวดนี้ อ้าว ปลาจักโต คุณแม่เล็ก ค่ะคุณยาย ตัวเดียว ตัวเดียว กัน 81 ไว้นำค่ะ บ่ต้องเอาตามคุณยายว่าเลยครับ ค่ะ บ่ต้องกัน 81 หรอก คุณยายลาวมั่นใจบ่ครับ 82 นี่ ข้อยก็ว่ามั่นใจอยู่เลย อยู่ขาข้อยก็ยังออกอยู่ ห้วย เลขออกในขาอีกซ้ำบ่ คุณแม่เล็ก มันออกหม่องใดล่ะครับ นี่เด้ มันเป็นแดงๆ เห็นบ่นี่ เป็นห้อยแดงๆ โอ้ ตัวใดคะคุณแม่ นี่ บ่เห็นดอกเนาะครับ เอฟซีเนาะ ให้คุณแม่เบิ่งให้ ให้คุณแม่เบิ่งเอาเลย นี่ มันก็มีว่าเป็นเลข 8 และนี่ 2 ขอโทษขออภัยเนาะ เอฟซีเนาะ เพราะว่า เอ้า มันขึ้นตรงกันกับขาบ่ครับ ค่ะ บาดนี้เลขสามตัวล่ะครับ งวดวันที่ 16 นี่ครับ เจ๋งๆ ให้เอฟซีนะครับ เพราะว่าคุณแม่ฝันแม่น ต้องติดตามทันทีแบบด่วน สามตัวตัวไหนครับคุณแม่ เอา 082 ค่ะ 082 เป็นสามตัว 082 เอา 0 ใส่นำหน้า ครับ มันเป็นเลขสามตัวนี่ครับ 082 เอามาแต่ไสล่ะครับ 082 นี่ครับคุณแม่ ยายฝันนี่แหละ เออ เลข 0 ฝันว่าได้ปลานี่แหละ เอามาแต่ไสก็บ่ทราบแล้วเนาะครับ เอฟซีเนาะ ว่าแต่ฝันแม่นก็พอเนาะครับเนาะ ค่ะ มันเป็นเลขสามตัว 082 เอา สองตัวล่างละบาดนี่ สอง 30 จ้ะ 30 30 มาแต่ไสอีกครับคุณแม่ 30 นี่อยู่ในใจนี่แหละ เอ้ย อยู่ในใจ เลขมากเนาะค่ะเนาะ อยู่ในใจเรานี่ละครับ เอฟซี ขอให้คุณแม่สุขภาพร่างกายแข็งแรงเนาะครับเนาะ ค่ะ ที่ให้แนวทางดีๆ ลูกหลาน เอฟซี ทุกคนมีโชคใหญ่ งวดวันที่ 16 สิเข้ามานี่ครับ ขอให้ถืกรางวัลที่ 1 16 มิถุนายน พ.ศ. 2567 กับแม่เล็กของเฮาครับ ติดตามแบบด่วนเป็นคลิปแรกครับ เอฟซี คลิปแรกแหกหมานเนาะคุณแม่เนาะ ค่ะ คันถ้าทีมงานบ่าวแอมเราทงไปติดตามคลิปแรกนี่ มักเลขจะแม่นจะเข้าเลยล่ะ ค่ะ เนาะครับเนาะ ค่ะ จังไหนอีก มีหยังอีกบ่ครับคุณแม่ บ่มีแล้วค่ะ บ่มีแล้วครับ อ้าวครับ ให้คุณแม่เล็กพักผ่อนเนาะครับท่านผู้ชม ทีมงานจดตัวเลขเรียบร้อยแล้วครับ ขอบคุณครับ คุณแม่เล็ก ขอบคุณครับ สวัสดีครับ ค่ะ อย่าลืมครับ เอฟซี อย่าลืมกดไลค์กดแชร์ให้ทีมงานบ่าวแอมเราทงนำครับ ขอบคุณครับ ไปรับชมเบิ่งตัวเลขกันครับ ครับผมท่านผู้ชมเนาะ ตัวเลขของแม่เล็กครับ เลขสองตัวครับ 8282 ครับ ก็ตรงกันครับกับเลขขึ้นในฝ่าเท้าเนาะครับท่านผู้ชมเนาะ เห็นเลขในฝ่าเท้าก็ตรงกันครับท่านผู้ชม เลขสามตัวนี่ 082 082 ครับ เอฟซี คันถ้าเป็นสามตัวนี่ให้เอา 30 ครับท่านผู้ชม งวดวันที่ 16 มิถุนายน พ.ศ. 2567 นี่ครับ ขอให้มีโชคใหญ่เนาะครับเนาะ สำหรับคลิปนี้บ่าวแอมเราทงกับศิลา เอฟซี ไปก่อนครับ เจอกันคลิปหน้าครับ สวัสดีครับ เฮงเฮงรวยรวยครับ แต่อย่าเพิ่งไปไส เอฟซี มื้อนี้บ่าวแอมเราทงสิพาไปเบิ่งของดีครับ มีของดีมาฝาก เอฟซี ครับ ไปรับชมกันครับ บ่าวแอมเราทงนี่ได้เดินทางไปทำบุญอยู่วัดหลวงปู่รอดครับ วัดหลวงปู่รอดเนาะครับเนาะ จังหวัดสุรินทร์ เกจิดังแดนอีสานครับ เดี๋ยวนี้ของดีติดไม้ติดมือมาฝาก เอฟซี ครับท่านผู้ชม เป็นของเรียกเงินเรียกทองเรียกทรัพย์ครับ ค้าขาย ไผขายของบ่ดี ลูกค้าบ่ใคร่เข้าร้าน คนย่างผ่าน เอาตัวนี้ไปใส่ครับท่านผู้ชม เอาของเมตตาค้าขายไปใส่เรียกเงินเรียกทอง ซื้อเลขซื้อลอตเตอรี่จึงสิได้ถืกเนาะครับเนาะท่านผู้ชมเนาะ ไปรับชมรับฟังกับน้องเบิร์ดครับ นั่งถ่าอยู่ข้างในครับ ว่าวิธีใส่ของดีเป็นแบบไหนเนาะครับเนาะ อู้ดีคักครับท่านผู้ชม ไปชมกันครับ สวัสดีครับ น้องเบิร์ด สวัสดีครับ สวัสดีครับ โอ้ เนาะ อธิบายให้ฟังหน่อยว่านวดนี่ใช้ยังไงเนาะ ไอ้เรื่องการเมตตามหานิยมมหาเสน่ห์ เรื่องการงานการขายเนี่ย กู้เลิกการท้ายกลับคืนมาได้ ผัวเมียไปหาเมียน้อย ให้กลับคืนคืนมาได้ ผัวไปหาเมียน้อยก็กลับมาได้ กลับแยกคืนกลับมาได้ เรื่องการงานหาเรื่อง อบต. นายกเลือก การงานการขาย ไปพูดกับผู้ใหญ่อย่างนี้เนาะ ครับ คนนิยมชมชอบค้าขายทุกอย่างแหละเนาะ ครับผม สาธุ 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 อันนี้เป็นของหลวงปู่แท้ๆ เลยเนาะ อยู่รอดครับ หลวงปู่รอดเนาะ ครับผม เอาวิธีการใช้ บอกวิธีการใช้หน่อย แตะแล้วก็บี้ เอาใช้เลย ใช้เลย ใช้เลย เปิดออกมาก่อนปั๊บ แตะแล้วก็บี้ บี้อย่างนี้ เออ อธิษฐาน หนึ่ง สอง สาม หนึ่ง สอง สาม ลูบหัวสามครั้ง โอ้ ครับผม ถ้าปากสามครั้ง ลูบหัวสาม ลูบคิ้วสามครั้ง ลูบหัวสามครั้ง รวมทั้งหมดเป็นเก้าครั้ง ครับผม สาธุ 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 โอ้ย น้องเบิร์ดเนาะ ครับผม เป็นลูกศิษย์หลวงปู่รอดเหมือนกันเนาะครับ เนาะ ครับผม มาจากพัทลุง อยู่พัทลุงเลยเนาะ ครับผม สาธุ สาธุ เป็นบุญกุศลครับผม แม่ผมคนรวยพ่อมีกุหลาบนะ พ่อนวดนี่แหละเนาะ ครับผม สาธุ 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 ขอบคุณครับ น้องเบิร์ด ขอบคุณครับ สวัสดีครับ ครับผม มีอะไรเพิ่มเติมไหมครับ อธิษฐานอย่างเดียว เราต้องการสิ่งใด ขายที่ขายทาง ซื้อรถซื้ออะไรก็อธิษฐานเอา ได้สมปรารถนาแน่นอน ค้าขายสิ่งของต่างๆ เนาะ แล้วเราจะขอ แล้วแต่เราจะขออธิษฐาน ครับผม ให้คนรักคนหลง ครับผม เมตตา มา เมตตามหานิยม พูดกับผู้ใหญ่เนาะ ครับผม สาธุ สาธุ ครับ ขอบคุณครับ น้องเบิร์ด ครับ ขอบคุณครับ ครับ สวัสดีครับ สวัสดีครับ สาธุ สาธุ สาธุครับท่านผู้ชม หลวงปู่รอดวัดโคกกลมครับท่านผู้ชม บ่าวแอมเราทงหูยินข่าวกับบัวล่อซ่าครับท่านผู้ชม เอาไปใส่เอาไปรวยเลยครับท่านผู้ชม เอาไปรวยนำกันครับ ใส่เราดีใส่เรารวยครับ สำหรับท่านใดที่ค้าขายของบ่ค่อยดี ลูกค้าย่างบ่เห็นร้านเฮา คล้ายๆ ว่ามีอิหยังบดบัง หรือว่ามีอาถรรพ์มาบดมาบังหน้าร้าน เฮ็ดให้คนมองบ่เห็นร้านค้าเฮา เดินผ่าน เอานวดของหลวงปู่รอดวัดโคกกลมไปใส่ครับ ดวงจะเปิดทันที รับทรัพย์ทันที ให้เงินในทองไหลเข้ามาในบ้าน ในร้านค้า ร้านขายของเฮาครับ ขายดีปานเทน้ำเทท่า ร่ำรวยเงินทองกันหลายครับท่านผู้ชมเนาะ บ่าวแอมเราทงหูยินชื่อเสียงหลวงปู่รอดมานานแล้ว มื้อนี้ก็มีโอกาสได้มาสักการะกราบหลวงปู่เนาะครับเนาะ ก็บูชานวดไปฝากเอฟซี เอาไปรวยนำกันครับ สำหรับท่านใดที่แบบว่าเลิกกันกับสามี อยากให้สามีกลับมาฮักมาหลง ก็เอานวดของปู่รอดไปทาครับ ไปทาปากเนาะครับเนาะ อยากให้คนฮักคนหลง เว้าหยังก็ให้ผู้สาวผู้บ่าวมักนี่ เอาไปใส่ได้คือกันครับท่านผู้ชม เอาไปใส่ได้เลย วิธีใส่ก็เปิดฝาออกมาครับท่านผู้ชม เปิดฝาหลวงปู่ออกมาเนาะครับเนาะ แล้วก็มือแตะๆ ครับท่านผู้ชม มือแตะๆ แล้วก็บี้จั่งซี้ครับ หมุนๆ จั่งซี้ครับ แล้วก็ทาปากสามเทื่อ ลูบปากสามเทื่อนะครับ ทาปากสามเทื่อ ทาคิ้วสามเทื่อ แล้วก็เสยผมขึ้นลูบหัวนะครับ ลูบหัวสามครั้งเนาะครับท่านผู้ชม ข้างในนี่เป็นมวลสารเด้อครับเด้อท่านผู้ชม เป็นมวลสาร เป็นน้ำมันมหาเสน่ห์ น้ำมันมหาเสน่ห์ แล้วก็เป็นว่าน เป็นจุดๆ ดำๆ นี่เป็นว่านมหาเสน่ห์ น้ำมันมหาเสน่ห์ หลวงปู่ปลุกเสกเรียบร้อยเนาะครับท่านผู้ชมเนาะ แอดคาราบาวจนได้แต่งเพลงให้หลวงปู่รอดล่ะครับท่านผู้ชม จักดังบ่ดังเนาะครับเนาะ แอดคาราบาว พี่แอดคาราบาวนี่แต่งเพลงให้ น้อยนะครับที่แอดคาราบาวจะแต่งเพลงให้เกจิอาจารย์นี่ ส่วนมากก็มีบ่หลายเนาะครับเนาะ มีหลวงปู่คูณ มีหลวงปู่คูณ แอดคาราบาว พี่แอดนี่ก็เป็นคนแต่งให้ แล้วก็มีวัดหลวงปู่รอดเนาะครับเนาะ วัดหลวงปู่รอด วัดโคกกลมนี่ก็แต่ง วัดหลวงปู่รวยเนาะครับเนาะ วัดหลวงปู่รวยนี่ก็แต่งคือกันนี่ครับ ได้ยินข่าวว่าใช้ดีแฮงครับ มีแต่เงินไหลมาเทมา คนฮักคนหลง บ่าวแอมเราทงก็บ่รอช้าครับ เอาไปฝากเอฟซี ก็โทรมาตามเบอร์โทรนี่แหละครับผม เอาไปเป็นเจ้าของนะครับเนาะ เอาไปใช้ เอาไปฝากญาติพี่น้องก็ได้ครับท่านผู้ชม ท่านผู้ชมครับ เอาไปให้ญาติพี่น้องใช้ เอาไปทาครับ ให้ดวงเงินบารมีเฮาแผ่กระจาย ให้เงินไหลมาเทมาเนาะครับเนาะท่านผู้ชม แล้วก็บ่าวแอมเราทงนี่ได้น้ำมนต์มานำครับ ได้น้ำมนต์ของหลวงปู่รอดมาให้เอฟซีนำครับท่านผู้ชม เอาไปอาบชำระร่างกายเสนียดจังไรที่บ่ดี ที่ราศีมันบดมันบัง เสนียดจังไรในตัวของเฮาสิได้ออก เอาไปดื่มกิน แล้วก็อาบเนาะครับท่านผู้ชมเนาะ แล้วก็เฮ็ดให้ดวงเฮาดี เงินไหลมาเทมาครับท่านผู้ชม มีจำนวนจำกัดเด้อครับท่านผู้ชม มีจำนวนจำกัด บ่าวแอมเราทงนี่เอามาบ่หลายครับ เอามาฝากเอฟซีบ่หลาย ก็โทรมาได้ ทรมาได้ครับ มาหาบ่าวแอมเราทง เอาไปเป็นเจ้าของ เอาไปใส่ เอาไปรวยนำกันครับ สาธุ สาธุ ให้ถืกเลขเด้อครับ เอาไปใส่ละให้ถืกเลขลอตเตอรี่รางวัลที่ 1 ร่ำรวย 30 ล้านพุ้นล่ะครับท่านผู้ชมเนาะ ครับผม เดี๋ยวบ่าวแอมเราทงก็สิให้เบิ่งตัวเลขกับน้ำมนต์ของหลวงปู่ครับท่านผู้ชมเนาะ นี่หลวงตาเพิ่งทำเลยพ่อเลย เพิ่งทำเสร็จใหม่ๆ บ่ครับนี่ ครับผม สาธุ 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 อันนี้พี่ผสมน้ำอาบนะพี่ ผสมน้ำอาบเนาะ ครับ เอาดื่ม ดื่มก็ได้เนาะ ดื่มก็ได้ครับ แต่ว่าให้ดีผสมน้ำอาบตอนเช้า ผสมน้ำอาบตอนเช้า ครับ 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 เพราะว่าโดนพวกผีอำอะไรนี่จะหายหมดเลยพวกเนี้ย ครับ โดนของโดนอะไรก็ผสมน้ำอาบเลย แบบเราดวงไม่ดีอะไรเงี้ย เราก็ผสมน้ำอาบเอา ครับ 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 ล้างเสนียดจังไรเนาะ ครับ สาธุ สาธุ โอ้ย ขอบคุณน้องเบิร์ดมากๆ เลยนะครับ ครับผม สาธุ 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 สาธุครับผม สาธุ สาธุ